హాయ్ ఫ్రెండ్స్, నేను గంగాధర్ రao Nepa. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఈ Mivi Conquer X ఇయర్ ఫోన్స్ మీకు అన్బాక్సింగ్ చేసి అలాగే దీని పూర్తి రివ్యూ అయితే మీకు ఈ వీడియోలో తెలియజేస్తాను. ఫ్రెండ్స్, ఈ వీడియో మీరు చివరి వరకు చూడండి, అలా చూస్తే మీకు అర్థమవుతుంది. ఫ్రెండ్స్, బాక్స్ అయితే మనకి ఈ రకంగా కనపడడం జరుగుతుంది. దీన్ని మనం సీల్ ఓపెన్ చేసినట్లయితే నాకైతే 972 రూపాయలు పడడం అయితే జరిగింది. ఇంకా డైరెక్ట్ గా మనకి బాక్స్ ఈ రకంగా ఉంది. బాక్స్ మీద మనకి ప్లాస్టిక్ కవర్ అయితే ఉంది. బాక్స్ మనకి ఫ్రంట్ సైడ్ అయితే ఈ రకంగా కనబడడం జరుగుతుంది. ఇక దీనికి సంబంధించిన లోగో, దీనికి సంబంధించిన మోడల్ ఈ రకంగా ఉంటుంది, అంటే ఇయర్ కి ఎలా ఫిట్ అయి ఉంటుంది. అలాగే దీనికి సంబంధించిన మోడల్ నేమ్, అలాగే ఇక్కడ వైర్లెస్ ఇయర్ ఫోన్స్, ఇక్కడ డీప్ అండ్ పవర్ఫుల్ బేస్, బ్లూటూత్ 5.0, అలాగే మేడ్ ఇన్ ఇండియా ఉండడం జరిగింది. బాక్స్ బ్యాక్ సైడ్ దీనికి సంబంధించిన స్పెసిఫికేషన్స్ అన్ని ఇవ్వడం జరిగింది. దీనికి సంబంధించిన 1 year వారంటీ, అలాగే లోన ఏ కలర్ అయితే ఆ కలర్ ఇక్కడ ఉండడం జరుగుతుంది. దాని డెమో ఇమేజ్ అయితే ఇక్కడ ఇవ్వడం జరుగుతుంది. మరో సైడ్ చూసుకున్నట్లయితే పుష్ ద లిమిట్స్, మేడ్ ఇన్ ఇండియా. బాక్స్ కి ఫైన్ చూసుకున్నట్లయితే దీనికి సంబంధించిన మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్, అలాగే కస్టమర్ కేర్ ఫోన్ నెంబర్స్, కస్టమర్ కేర్ డీటెయిల్స్, అలాగే దీని ఎంఆర్పీ వచ్చేదానికి ఇక్కడ 1999 రూపాయలని ఉంది. దీనికి ఆఫర్ లో మీకు ఇంకా తక్కువ రావడం జరుగుతుంది. దీనికి సంబంధించిన బయింగ్ లింక్స్ నేను కింద డిస్క్రిప్షన్ లో ఇవ్వడం జరుగుతుంది. మీరు అక్కడి నుంచి బై చేసుకోండి. బాక్స్ ఓపెన్ చేసినట్లయితే ఓపెన్ చేయగానే మనకి దీనికి సంబంధించిన వారంటీ కార్డు, దీనికి సంబంధించిన వెల్కమ్ కార్డు, అలాగే యూజర్ మాన్యువల్, ఇంకా డైరెక్ట్ గా బాక్సే ఉంది. ఇంకొక కవర్ ఉండడం జరిగింది. దీని ఛార్జింగ్ సంబంధించి పిన్ అయితే ఈ రకంగా ఉంది. లెంత్ అయితే ఇంత ఉంది. అలాగే ఇయర్ టిప్స్ వచ్చేసరికి మనకి అడిషనల్ గా మనకి షార్ట్, లాంగ్, అలాగే ఇక్కడ రైట్, లెఫ్ట్ అని ఉండడం జరిగింది. దీని క్వాలిటీ చూసినట్లయితే కొంచెం పర్వాలేదు, స్మూత్ గానే ఉన్నాయి. దీనిపైన మనకి మీవి లోగో ఉండడం జరిగింది. ఇక్కడ ఈ రకంగా ఉంది. ఈ క్యాప్స్ మనకి లోన్ అడిషనల్ గా మనకి ఇంకా 2 స్పేర్స్ ఇవ్వడం జరిగింది. సో అది మీ ఇయర్స్ కి సంబంధించి ఏదైతే ఫిట్ గా ఉంటుందో అది పెట్టుకోండి. స్మూత్ గా ఉంది. ఇది చాలా పాకెట్ లో పెట్టుకుని మనం పట్టుకుని వెళ్ళిపోవచ్చు. నెక్స్ట్ ఇక్కడ వాల్యూమ్ ప్లస్ బటన్ ఒకటి ఉంది, అంటే వాల్యూమ్ అప్, అలాగే మైనస్ బటన్ ఉంది డౌన్. ఇక్కడ పవర్ ఆఫ్ ఆన్ బటన్, ఇక్కడ అలాగే చిన్న మైక్ లాగా ఉండడం జరిగింది. అలాగే దీని సైడ్ చూసుకున్నట్లయితే ఛార్జింగ్ పోర్ట్ అయితే ఉండడం జరిగింది. ఫ్రెండ్స్, మనకి ఇందులో మనకి 4 కలర్స్ అయితే ఉండడం జరిగింది. ఒకటి బ్లూ, గ్రీన్, రెడ్ అండ్ సిల్వర్ కలర్స్ అయితే అవైలబిలిటీ అయితే ఉంది. నేనైతే బ్లూ కలర్ అయితే ఆర్డర్ చేయడం జరిగింది. ఇది బ్లూ కలర్ లోనే మనకి బ్లాక్ లైన్ అయితే రావడం జరిగింది. ఇది మనకి చాలా స్టైలిష్ గా ఉండడం జరిగింది. దీని బిల్డ్ క్వాలిటీ చూసుకున్నట్లయితే ఈ స్టైల్ కానీ ఈ కలర్ కానీ చాలా బాగుంది. నెక్స్ట్ ఇందులో మనకి మరొక ప్లస్ పాయింట్ వచ్చేదానికి ఇలా మనం మొత్తం అంతా మడిచిపెట్టుకుని మన జోబులో పెట్టుకోవచ్చు. ఇది చాలా ఫిక్సిబుల్ గా ఉండడం జరిగింది. చాలా మందికి ఇయర్ ఫోన్స్ ఈ ఇయర్స్ లోంచి జారిపోయే అవకాశం అయితే ఉంటుంది. అలాంటి వాళ్ళకి ఈ ఇయర్ ఫోన్స్ చాలా బాగా ఉపయోగపడతాయి. ఎందుకంటే ఇందులో మనకి ఈ అడిషనల్ గా ఈ ఇయర్ టిప్స్ అయితే ఉండడం జరుగుతుంది. ఇది మనకి సిలికాన్ తో మేడ్ అయి ఉంటుంది. సో పర్వాలేదు, బాగుంది ఇది. ఫ్రెండ్స్, మన ఇయర్స్ లో పెట్టుకున్నట్లయితే ఈ రకంగా ఉండడం జరుగుతుంది. అలాగే మనకి ఇందులో 124H బ్యాటరీ అయితే ఉండడం జరుగుతుంది. వీళ్ళ మనకి చెప్పడం ఏంటంటే 14 hours ప్లేబ్యాక్ టైం అయితే వస్తుందని చెప్తున్నారు. అయితే నాకైతే ఇది కంప్లీట్ గా నాకు బ్యాటరీ బ్యాకప్ కానీ అలాగే ఛార్జింగ్ కానీ చాలా బాగా వచ్చింది. ఇందులో మనకి మల్టిపుల్ కీస్ అయితే ఉన్నాయి. ఇది వాల్యూమ్ అప్ అండ్ డౌన్, అలాగే పవర్ ఆఫ్ ఆన్, అలాగే సాంగ్ ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్, అలాగే గూగుల్ అసిస్టెంట్ కి పవర్ ఆఫ్ ఆన్ బటన్ పనిచేస్తున్నాయి. ఇందులో మనకి ఇండికేషన్ లైట్ కూడా ఉంది. ఇక్కడ మనకి ఛార్జింగ్ పెట్టుకోవడానికి పోర్టు ఉండడం జరిగింది. దీని సౌండ్ క్వాలిటీ అయితే చాలా బాగుంది. బేస్ కూడా పర్వాలేదు. ఇందులో నెక్స్ట్ మ్యాగ్నెటిక్ ఉంది కదా, ఈ మ్యాగ్నెటిక్ బాగానే ఉంది. బట్ దీని వలన దీనికి ఎటువంటి ఫీచర్స్ అయితే లేవు. అంటే సాంగ్ స్టాప్ అవడం కానీ దీన్ని పవర్ ఆఫ్ అవ్వడం కానీ ఎటువంటి ఫ్యూచర్ అయితే ఇందులో లేదు. ఇందులో మనం మైనస్ పాయింట్ గా చెప్పుకోవడానికి ఏంటంటే ఇది ఒకటైతే ఉంది. ఇదేంటంటే ఛార్జింగ్ కేబుల్. ఈ ఛార్జింగ్ కేబుల్ వచ్చేసరికి నార్మల్ కేబుల్ అయితే ఇవ్వడం జరిగింది. ప్రజెంట్ ఉన్న రోజుల్లో మొత్తం అందరూ కూడా సి పిన్స్ అయితే ఇస్తున్నారు. వీళ్ళు కూడా ఆ పిన్ ఇచ్చినట్లయితే చాలా బాగున్ను. సో ఇది ఒకటే నాకు మైనస్ అని అనిపిస్తుంది. దీని ప్రైస్ వచ్చేదానికి మనకి బాక్స్ పైన మనకి 2000 వరకు ఉంది. కానీ మీకు ఫ్లిప్కార్ట్ లో మీకు ఆఫర్స్ లో అయితే మీకు 900 నుంచి 1000 రూపాయల మధ్యలో ఉండడం జరిగింది. ఓవరాల్ గా దీన్ని చూసుకున్నట్లయితే ఇది బ్యాటరీ బ్యాకప్ కూడా బాగానే వస్తుంది. సో ఓవరాల్ గా మీకు ఆ బడ్జెట్ లో ఇది పర్వాలేదు. ఓకే ఫ్రెండ్స్, ఈ వీడియోకి మీకు నచ్చినట్లయితే నన్ను లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మీరు ఇప్పటివరకు నన్ను సబ్స్క్రైబ్ చేసుకోకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. పక్కన వచ్చిన గంట సింబల్ కూడా మర్చిపోకండి, ఎందుకంటే నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ పొందగలరు. థ్యాంక్ యూ వెరీ మచ్. బై బై.